ช่วงนี้มาเบิ่งเรื่องของการจัดกิจกรรมนะคะ เรื่องของการจัดกิจกรรมนะคะ หนึ่งอำเภอ หนึ่งลานสร้างสรรค์ โดยทางวัฒนธรรมนครพนมเพิ่นได้มีการจัดกิจกรรม นั่นก็คือ หนึ่งอำเภอ หนึ่งลานสร้างสรรค์ โฮมวัฒนธรรมเมืองเรณูนครนะคะ ขับเคลื่อนเรื่องของนโยบายซอฟต์พาวเวอร์ เปิดพื้นที่เรื่องของศิลปะวัฒนธรรมสร้างสรรค์นั่นเองค่ะ โดยนายปราชญา อุ่นเพชรวรากร ผู้ว่าราชการจังหวัดนครพนมได้เป็นประธานในพิธีเปิดกิจกรรมลานสร้างสรรค์จังหวัดนครพนม โฮมวัฒนธรรมเมืองเรณูนครเทื่อที่ 2 ภายใต้โครงการส่งเสริมกิจกรรมหนึ่งอำเภอ หนึ่งลานสร้างสรรค์ จังหวัดนครพนม ประจำปี 2568 โดยมีส่วนราชการ องค์กรปกครองส่วนท้องถิ่น สถานศึกษา ภาคีเครือข่าย ภาครัฐ ภาคเอกชน และก็ผู้นำชุมชน ประชาชน ร่วมในพิธี เพื่อที่จะขับเคลื่อนนโยบายซอฟต์พาวเวอร์ และก็หนึ่งแฟมิลี่ หนึ่งซอฟต์พาวเวอร์ของรัฐบาล โดยเปิดพื้นที่สร้างสรรค์เพื่อเป็นแหล่งถ่ายทอดองค์ความรู้ และก็เผยแผ่ประชาสัมพันธ์ สร้างความภาคภูมิใจ และก็ตระหนักในคุณค่าของศิลปะวัฒนธรรม มรดกภูมิปัญญาท้องถิ่นให้แก่เด็กเยาวชน ประชาชน และก็นักท่องเที่ยว รวมทั้งสร้างสรรค์เรื่องของรายได้ เพื่อที่จะจำหน่ายสินค้าและก็บริการให้แก่ประชาชนและก็ชุมชน ซึ่งก็ดำเนินการในพื้นที่สองอำเภอ นั่นก็คือลานสร้างสรรค์จังหวัดนครพนม แสงศรัทธา ท่าอุเทนธานีนะคะ และก็เชื่อมวิถีวัฒนธรรมสองฝั่งโขง ซึ่งดำเนินการไปแล้วเมื่อวันที่ 10 ถึง 11 มีนาคม 2568 อยู่ที่วัดพระธาตุท่าอุเทน อำเภอท่าอุเทน และก็ลานสร้างสรรค์จังหวัดนครพนมเทื่อที่ 2 ก็เป็นการโฮมวัฒนธรรมเมืองเรณูนคร ณ วัดธาตุเรณูนะคะ หม่องนี้ล่ะค่ะที่มีการจัดงาน และก็กิจกรรมมีการสาธิต และก็ฝึกอบรม การเฮ็ดเรื่องของพานบายศรีสู่ขวัญ และก็การสานดอกไม้จากตอกไม้ไผ่ การเฮ็ดข้าวปุ้นเรณูนะคะ และก็การแสดงศิลปะวัฒนธรรม นั่นก็คือการฟ้อนกลองตุ้ม รำผู้ไทเรณู และก็การจัดแสดงนิทรรศการศิลปะ และก็ผลิตภัณฑ์วัฒนธรรม ตลอดจนกิจกรรมลานสร้างสรรค์ ที่มุ่งเน้นให้เยาวชนและก็ประชาชนได้มีส่วนร่วมในการรักษาและก็ต่อยอดศิลปะวัฒนธรรมประจำถิ่นนำนะคะ อันนี้ก็คือเป็นวิถีของผู้ไทนะคะ ผู้ไทเรณูเนาะ ครับ แต่ว่าบ่ทันเห็นอันอุเพิ่นอยู่ค่ะ แต่เก่าเพิ่นสิเอาอุมาดูดกันตั๊ว ครับ นะคะ คันผ่านแถวทางเรณู ทางธาตุพนมสิก็สิเห็นเป็นซอฟต์พาวเวอร์เนาะ ค่ะ ผลิตภัณฑ์ชุมชนเอามาจำหน่าย แต่คันไปเรณูอีหลีนี่ต้องไปกินข้าวปุ้น ค่ะ ต้องไปกินเพราะว่าเป็น น้ำนัวเหรอคะ น้ำนัว เป็นของขึ้นชื่ออีหลีนะครับ คันเป็นหม่องอื่นก็แบบมันบ่แม่น มันบ่ถึงหม่องนะ ค่ะ คันต้องไปกิน ต้องไปกินที่เรณูนะครับ